안녕하세요. 세계 최대 크루즈 회사 중 하나죠. 카니발 코퍼레이션. 이 회사가 최근에 실적 발표를 했는데 오늘 그 숫자들이 말해주는 진짜 이야기를 한번 파헤쳐 보려고 합니다. 투자자시든 그냥 여행을 좋아하시든 아니면 뭐 이런 거대 기업이 어떻게 돌아가는지 궁금하시든 분명 흥미로운 내용이 될 거예요. 바로 이런 이미지. 카니발이 전 세계에 파는 꿈이죠. 푸른 바다, 끝없는 즐길거리, 아무 걱정 없는 휴식. 이게 바로 카니발 비즈니스의 핵심인데요. 최근 발표를 보니까 이 꿈을 파는 사업이 지금 그 어느 때보다 잘 되고 있는 것 같습니다. 네, 맞아요. 잘못 보신 게 아닙니다. 카니발이 방금 회사 역사상 최고의 재무 실적을 냈다고 발표했어요. 이건 그냥 뭐 이번 분기 실적이 좀 괜찮았네? 이 정도 수준이 아니라는 거죠. 사실 단순히 기대치를 맞춘 정도가 아니라요. 월스트리트의 예상치는 물론이고 자기들이 세웠던 목표치까지 아주 가뿐하가 뛰어넘어 버렸습니다. 이거 정말 대단한 거죠. 그리고 이게 반짝 성공이 아니라는 걸 보여주는 대목인데요. 올해 들어서 벌써 세 번째로 연간 실적 전망치를 더 높게 잡았다는 겁니다. 이건 뭐 성공이 계속 이어지고 있다는 아주 명확한 신호라고 볼 수 있겠죠. 자, 그럼 이 성공 스토리를 본격적으로 한번 들여다볼까요? 도대체 얼마나 기록적이었길래 이렇게들 난리일까요? 한번 파고 들어보죠. 여기 보시는 것처럼 매출, 순수익률, 조정 EBITDA 거의 모든 핵심 지표에서 사상 최고 기록을 갈아치웠습니다. 심지어 미래예약을 뜻하는 고객 예치금까지도요. 와, 정말 기세가 엄청나죠? 이 모든 기록의 활용점정은 바로 이 숫자입니다. 20억 달러. 이게 바로 한 분기 동안 벌어들인 조정 순이익인데요. 정말 어마어마한 금액입니다. 그럼 이제 구체적인 숫자들을 보면서 카니발이 어떻게 자기들이 예측마저 뛰어넘을 수 있었는지 좀 더 자세히 뜯어보겠습니다. 이 표를 보면 정말 재밌습니다. 왼쪽이 이 정도 벌 것 같아요 하고 내놓은 예측치였고 오른쪽이 실제 결과예요. 조정순이익, 주당순이익, 그리고 회사의 현금 창출 능력을 보여주는 조정 EBITDA까지 모든 면에서 예상을 훌쩍 넘어섰습니다. 이게 바로 회사가 얼마나 탄탄한지를 보여주는 거죠. 그리고 이 숫자 13%에 주목해야 합니다. 이게 뭐냐면 조정 투자자본 수익률 ROIC라는 건데요. 이 수익률이 10%대를 넘어선 게 거의 20년 만에 처음 있는 일이라고 해요. 회사가 가진 돈으로 얼마나 효율적으로 이익을 내고 있는지를 보여주는 아주 중요한 지표거든요. 이렇게 계속해서 예상을 뛰어넘는 성과를 내다 보니까 전체적인 기대치 자체가 엄청나게 올라갔습니다. 작년 말과 비교하면 순이익 기대치가 무려 6억 달러나 늘어난 셈이에요. 자, 그런데 말이죠. 여기서 한번 생각해봐야 합니다. 이렇게 눈부신 성공 뒤에 과연 아무런 그림자도 없을까요? 모든 게 정말 이렇게 장밋빛이기만 한 걸까요? 이제 이야기의 다른 면을 좀 들여다볼 시간입니다. 모든 기업 보고서에는 헤드라인 뉴스만큼이나 중요한 작은 글씨가 숨어 있죠. 바로 면책 조항이라는 부분입니다. 여기서 꼭 알아야 할 개념이 바로 미래 예측 진술이라는 건데요. 쉽게 말해서 일기예보 같은 거예요. 현재 데이터를 보니 앞으로 이럴 것 같습니다 라는 최선의 추측이지 반드시 이렇게 됩니다 라는 보장은 절대 아니라는 뜻이죠. 바로 이 점 때문에 기업들은 법적으로 이런 위험들이 있을 수 있습니다 하고 잠재적인 위험 요소들을 전부 다 공개해야만 해요. 혹시라도 나중에 문제가 생겼을 때 우리가 미리 경고했잖아요 라고 말하기 위해서죠. 그럼 이제 카니발이 스스로 공개한 잠재적인 위험 요소들 그 목록을 한번 살펴보겠습니다. 전쟁이나 팬데믹 같은 거시적인 문제부터 시작해서 선박 사고나 인력 부족 같은 운영상의 문제, 그리고 유가 변동이나 시장 경쟁 심화까지 목록을 보면 정말 끝이 없죠. 크루즈 산업이라는 게 얼마나 많은 외부 변수에 흔들릴 수 있는지 이걸 보면 딱 알 수 있습니다. 다시 한번 이 완벽해 보이는 휴가 사진을 떠올려 보죠. 모든 게 평화롭고 근사해 보입니다. 하지만 이 사진 한 장 너머에는 전혀 다른 현실이 있을 수 있다는 거죠. 이 문구는 카니발의 실제 보고서에서 그대로 가져온 건데요. 이 화려한 성공 스토리 바로 옆에 수요는 언제든 줄어들 수 있습니다 라는 냉정한 현실을 딱 명시하고 있는 겁니다. 이게 바로 동전의 양면인 거죠. 자, 그럼 이제 이 두 가지 서로 너무나 다른 이야기를 합쳐서 전체 그림을 한번 그려보겠습니다. 이 성공과 불확실성을 우리는 어떻게 함께 이해해야 할까요? 이 표가 모든 걸 요약해줍니다. 왼쪽에는 기록적인 성공 스토리가 있죠. 하지만 오른쪽에는 그들이 마주하고 있는 냉정한 현실이 있습니다.
지금 당장 고객 수요가 엄청나게 강력하더라도 그 수요는 회사가 통제할 수 없는 외부 요인 하나에 언제든 꺾일 수 있다는 거죠. 그래서 오늘 우리가 꼭 기억해야 할 점은 바로 이겁니다. 어떤 회사의 실적 보고서를 볼 때 눈부신 성공 신화뿐만 아니라 그들이 스스로 인정하는 위험 요인까지 함께 봐야만 비로소 그 회사의 진짜 모습을 제대로 파악할 수 있다는 겁니다. 마지막으로 이 질문을 한번 던져봅니다. 카니발의 성공이 이렇게나 거대한 만큼 어쩌면 그들이 짊어져야 할 위험의 무게 역시 그만큼 더 커지는 건 아닐까요? 이 질문에 대해 한 번쯤 생각해 보시면 좋겠습니다.